오늘 이전에 너는 너였다. 다른 게 돋고서도 너는 늦게 나왔다. 나올 때부터 너는 너다웠다. 조금씩 자랄 때마다 너는 더 너다웠다. 그런 너를 날마다 나는 보았다. 보는 즐거움은 나날이 깊어갔다. 그러던 어느 날이었다. 너는 몰래 뭔가 숨겼었다. 나는 느낌으로 그걸 알았다. 그리고 그 숨은 걸 보고 말았다. 아, 얼마나 아름다운가. 나는 소리치고 말았다. 그러고도 너는 너다웠다. 크기와 색이 무르익어갔다. 그런 어느 날 비그친 아침이었다. 너는 비로소 가장 너다운 날이 되었다. 빗방울로 장식한 너의 꽃이었다. 꽃만으로도 좋은데 더 좋았다. 그리고 나날이 깊어갔다. 봄이 지나가고 여름이 되었다. 너는 또 조금씩 변하였다. 짙은 색이 더러더러 바래간다. 생명의 순환을 너에게서 느낀다. 꽃이 지고 그걸 내단 꽃대도 말라간다. 너는 올해 해야 할 일을 다한 것이다. 그리고 한날에 나는 너를 두고 공부했다. 너에 대해 그리하기는 10여 년 만이겠다. 할 일을 다한 너의 의미를 부여하려는 것이다. 그리고 지금 그렇게 하고 있다. 일전에 그리한 건 벌써 약이 되어간다. 너는 말라가며 나를 위하려 한다. 일이 하기 전에 너는 풀이었을 뿐이다. 풀 중에 약초가 되는 식물이었을 뿐이다. 아주 작고 아름다운 꽃을 피운 풀말이다. 비단 꽃이 아니어도 너의 잎은 아름답다. 그런 너에게 나는 중요한 의식을 한다. 너는 그저 불이 아닌 영란이 된다. 나는 영란을 위하여, 너는 무학을 위하여, 우린 그런 의식을 지금 하는 것이다. 너는 영란이란 이름으로 나와 하나 될 것이다. 그리고 너의 놀라운 능력을 나에게 보여줄 것이다. 나는 정녕 그리 믿음을 아까워하지 않는다. 영란을 위하여 뇌경색으로 죽은 나의 뇌세포를 살리지 못할 것이다. 너는 그러한 일이 또 일어나는 걸 막을 영란이다. 너의 이름에 대해 무지한 자들을 두고 한마디 하자. 첫 자영은 방울이고 뒤에 라는 난초란 뜻이다. 너의 꽃에서 너의 이름이 탄생한 것이란 말이다. 무학 생각 2024년 6월 17일